హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. తందూరి చికెన్ ఫ్రై సూపర్ అంటే సూపర్ టేస్టీగా వితౌట్ ఓవెన్లో ఇంట్లో ఈజీగా కుక్ చేసుకునేలా సూపర్ టేస్టీగా వస్తుంది ఫ్రెండ్స్. చాలా అంటే చాలా బాగుంది ఈ తందూరి చికెన్. మీరు కూడా ఒక్కసారి ట్రై చేయండి. ఒక్కసారి తింటే మళ్ళీ మళ్ళీ తినాలనిపించే అంత టేస్టీగా ఇంట్లో ఉండే వాటితోనే ఈజీగా కుక్ చేసేసుకుందాం మనం ఇప్పుడు. చూస్తుంటే మీకు కూడా నోరూరుతుంది కదా, తినాలనిపిస్తుంది కదా. అయితే తప్పకుండా ఈ వీడియోని లాస్ట్ వరకు చూసి మీరు కూడా ఇంట్లో తప్పకుండా ట్రై చేయండి. తందూరి చికెన్ చాలా చాలా టేస్టీగా సూపర్గా ఉంది ఫ్రెండ్స్. ఈ వీడియో స్టార్ట్ చేసే ముందు మీకు చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, మీరు నా ఛానల్లోకి ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేసేయండి. అప్పుడే నా నోటిఫికేషన్స్ అన్నీ మీకు వస్తాయి ఫ్రెండ్స్. వెరైటీగా నాన్ వెజ్ రెసిపీస్ ఇంకా చూడాలనిపిస్తే ఇప్పుడే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. ఇప్పుడు లెట్స్ స్టార్ట్. తందూరి చికెన్ ఎలా రెడీ చేయాలో చూసేద్దాం. ఇప్పుడు 2 లెగ్ పీసెస్ తీసుకొని శుభ్రంగా వాష్ చేసి దానికి మధ్య మధ్యలో ఇలా ఘాట్లు పెట్టేసుకోవాలి. ఘాట్లు పెట్టేసి కాసేపు వాటర్లో ఒక 10 మినిట్స్ వరకు కొంచెం సాల్ట్ వేసి 1 టీ స్పూన్ సాల్ట్ వేసి నీళ్ళల్లో ఒక 10 మినిట్స్ వరకు వదిలేయండి. ఒక 10 మినిట్స్ తర్వాత తీసి చికెన్ లెగ్ పీసెస్ని ఒక ప్లేట్లో తీసుకుందాం. చూసారా, ఫుల్గా ఇలా ఘాట్లు పెట్టేసుకోవాలి. అప్పుడే లోపల వరకు కూడా మసాలా వెళ్ళి బాగా కుక్ అవుతుంది. 1/2 టీ స్పూన్ పసుపు, 1 టేబుల్ స్పూన్ కారం అండ్ 1 టేబుల్ స్పూన్ సాల్ట్, 1 టీ స్పూన్ గరం మసాలా, 1 టీ స్పూన్ చాట్ మసాలా అండ్ సన్నగా కట్ చేసిన కొత్తిమీర, కట్ చేసిన పచ్చిమిరపకాయలు, అల్లం వెల్లుల్లి పేస్ట్ 3 టీ స్పూన్స్, కాశ్మీరీ మిర్చి పౌడర్ 1 టేబుల్ స్పూన్. ఇది వేస్తే మనం ఇంకా ఫుడ్ కలర్ వేయాల్సిన అవసరం లేదండి. సూపర్ టేస్టీ వస్తుంది తందూరి చికెన్కి. పెరుగు 2 టేబుల్ స్పూన్స్. ఇక్కడ ఒక చిన్న సీక్రెట్ అండి, తందూరి చికెన్ ఇంకా మరింత టేస్టీ రావాలంటే కొన్ని మిరియాలు అలాగే ఒక చిన్న 1/2 ఇంచ్ దాల్చిన చెక్క 2 కొంచెం కచ్చా పచ్చాగా దంచి దాంట్లో వేసేయడమే. దీనివల్ల మరింత టేస్ట్గా ఉంటుంది. ఇలా కొంచెం పౌడర్లా చేసి దాంట్లో వేసి మొత్తం చికెన్కి పట్టేలాగా బాగా కలుపుకోవాలి. ఘాట్ల మధ్యలో కూడా లోపలికి మసాలా అంతా లోపల ఘాట్లలోకి వెళ్ళేలాగా బాగా కలుపుకోవాలండి. ఈ మసాలా మొత్తం చికెన్కి బాగా పట్టేలాగా కలుపుకోవాలండి. అప్పుడే చికెన్ ఇంకా మంచి టేస్టీగా వస్తుంది. లోపల ఘాట్లలోకి కూడా పంపించాలి మసాలా మొత్తం. ఘాట్లకు కూడా మొత్తం పట్టేలాగా చికెన్కి మసాలా మొత్తం పట్టేలాగా కలుపుకోవాలి.
ఈ విధంగా మసాలా మొత్తం చికెన్కి పట్టేలాగా బాగా కలుపుకొని ఒక 1 అవర్ పాటు ఫ్రిడ్జ్లో పెట్టేసుకోవాలి. ఒక 1 అవర్ ఫ్రిడ్జ్లో పెట్టేసిన తర్వాత అప్పుడు చికెన్ తీస్తే జ్యూసీగా సూపర్గా ఉంటుంది ఫ్రెండ్స్. మసాలా మొత్తం చికెన్కి బాగా పట్టి సూపర్గా ఉంటుంది. అందుకని 1 అవర్ పాటు ఖచ్చితంగా ఫ్రిడ్జ్లో పెట్టేయాలి. ఇప్పుడు ఒక నిమ్మకాయ కట్ చేసి మొత్తం చికెన్కి పట్టేలాగా స్ప్రెడ్ చేసి కలుపుకోవాలి. అలా మొత్తం మిక్స్ చేసి 1 అవర్ ఫ్రిడ్జ్లో పెట్టేసుకోవాలి. ఇప్పుడు మసాలా మొత్తం చికెన్కి పట్టి లోపల కూడా జ్యూసీగా ఉంటుంది ఫ్రెండ్స్. ఇప్పుడు 1 అవర్ తర్వాత ఫ్రిడ్జ్లో నుంచి తీసేసి స్టవ్ మీద కడాయి పెట్టుకొని 1 కప్ ఆయిల్ వేసి ఆయిల్ హీట్ అయిన తర్వాత స్టవ్ని మీడియం ఫ్లేమ్లో పెట్టేసుకోవాలండి. హై ఫ్లేమ్ కాదు, అలాగే లో ఫ్లేమ్ కూడా కాకుండా మీడియం ఫ్లేమ్లో పెట్టుకొని మాత్రమే కుక్ చేసుకోవాలి. ఇప్పుడు మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ ముక్కల్ని వేసేసి మీడియం ఫ్లేమ్లో పెట్టేసుకొని కుక్ చేసేసుకుందాం. ఇప్పుడు ఒకవైపు కుక్ అయిన తర్వాత రెండో వైపుకి టర్న్ చేసుకొని కుక్ చేసేసుకుందాం. ఈ విధంగా మనం ఇంట్లోనే ఈజీగా ఓవెన్ లేకుండా ఈజీగా ఇంట్లో ఉండే వాటితోనే తందూరి చికెన్ రెడీ చేసుకోవచ్చండి. సూపర్ టేస్టీగా తందూరి చికెన్ రెడీ అయిపోతుంది. చూస్తుంటేనే నోరు ఊరుతుంది కదా, తినాలనిపిస్తుంది. అంత బాగుంది చూస్తుంటేనే. ఇప్పుడు ఇంకో వైపు కూడా ఫ్రై అయిపోయింది ఫ్రెండ్స్. ఇంకో వైపు కూడా టర్న్ చేసుకొని ఒక 2 మినిట్స్ వరకు కుక్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసేసుకొని ప్లేట్లోకి టర్న్ చేసేసుకుందాం. తందూరి చికెన్ ఈజ్ రెడీ. సూపర్ అంటే సూపర్ టేస్టీగా ఉంది ఫ్రెండ్స్. లోపల కూడా బాగా ఫ్రై అయింది. చాలా బాగుంది. ఇంట్లో ఉండే వాటితోనే ఈజీగా తందూరి చికెన్ అనేది రెడీ అయిపోయింది. మీరు కూడా తప్పకుండా ట్రై చేయండి. మీకు నచ్చిందా ఈ వీడియో అయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.